ดีใจ๋เสียใจ๋ อันนี้ต้องผสมกั๋นนะ อย่างตี้พระองค์ได้ตรัสสอนว่า ยัมปิชฌัง นะ ละภะติ ตัมปิ ทุกขัง เฮาสวดกั๋นเนาะ ปรารถนาสิ่งใดบ่ได้สิ่งนั้น นั่นก็เป๋นตุ๊กข์ ความผูกพัน ถ้าผูกพันด้วยความโขด ความเกลียด ความโขด โดยตี้บ่ละบ่วาง ยังผูกใจ๋เจ็บเคียดแค้นตลอดเวลา ก็เหมือนกับเอาโซ่มาล่ามตั๋วเก่า ก๋านตี้จะอธิษฐานจิตว่าเกิดจาติหน้าขออย่าได้ปะคนคนนี้แถมเน่อ อี้นะ ก็คงจะเป๋นเรื่องยาก เพราะใจ๋ของเฮายังผูกพันกับเขา เปิ้นบอกว่า เออ แผ่เมตต๋า นึกเถิงหน้าคนตี้ฮัก คนตี้จังเน่อ คนตี้ฮักนี่ได้ก่ะ ลองนึกเถิงหน้าคนตี้จัง เมตต๋าแตกไปแล้ว เตลิดเปิดเปิงแล้ว สติมันตั้งอยู่ กึ๊ดเถิงกำมันด่าเฮา เนาะ อันนี้คือวางบ่ได้นะ ผูกพันด้วยความโขดนะ ความเกลียด ความชิงชัง บ่เกยตี้จะแกะโซ่ออก ก็ล่ามตั๋วเก่าอยู่หั้น แล้วจะป๊นจากคนตี้เฮาบ่ชอบได้อย่างใด ญาติโยม ตราบใดตี้เฮายังบ่แกะออกนะ บ่ว่าจะอธิษฐานอย่างใดก็อธิษฐานบ่ขึ้น ถ้าบ่ชอบใผ บ่อยากปะใผ ก็จะต้องทำใจ๋ของเฮาบ่หื้อนึกเถิงคนนั้น จะไปนึกเถิงเรื่องราวของคนนั้น บางทีบ่ชอบ บ่อยากปะก็ยังอู้หาอยู่ ยังกึ๊ดหาอยู่ อย่างนี้จะไปโป่งได้จาใด ถ้าจะนึกก็หื้อนึกเถิงน้อยตี้สุด นึกอย่างอโหสิกรรม หรือว่านึกแบบหื้ออภัยกั๋น ก็จะมีโอกาสได้หลุดป๊น เหมือนกับก๋านพยายามตี้จะแกะโซ่ออก ก็จะเป๋นความอิสระ บ่ต้องไปปะเจ้ากรรมนายเวร บ่เป๋นเวรเป๋นกรรมกั๋นกู้ภพกู้จาติ ยิ่งทำดีมีกรุณากับผู้ตี้เฮาบ่ชอบ ผลแห่งกรรมดีก็จะทำหื้อเฮามีคุณธรรมสูงกว่า สูงกว่าคนตี้เฮาบ่ชอบ ภพภูมิก็จะต่างกั๋น ยิ่งเฮาเคียดเฮาโขด ยิ่งเฮาบ่อยากหันหน้า เฮาไปผูกใจ๋เจ็บ ฝังใจ๋อยู่ตึงวันตึงวัน ไปดึงเอาเรื่องราวของเขามากึ๊ด นึกเถิงหน้าเขา เฮาก็จะต้องมาตุ๊กข์อยู่หั้น ก่อนนอนนี่ เขาหลับขนผืดๆ แล้วเฮามานอนบ่หลับ แล้วใผเป๋นตุ๊กข์ แล้วใผโง่ ใผฉลาด แล้วใผใค่ป๊น ใผบ่ใค่ป๊น ฉะนั้นจงหื้ออภัย จะได้หมดเวรซึ่งกั๋นและกั๋นนะ ความผูกพัน ถ้าผูกพันด้วยความหลง อันนี้เป๋นเรื่องหนักพอสมควร เพราะผู้ใดหลงกำเปิ้นก็ตึงว่าหลง อย่างเฮาหลงเนี่ย ญาติโยม คือหลงนี่มันหันผิดเป๋นถูกไปเลยนะ หันสิ่งตี้บ่ดีบ่งามเป๋นสิ่งตี้งามไปเหีย ต๋ามโบราณตี้เปิ้นว่า หันกงจักรเป๋นดอกบัว หันสิ่งตี้เป๋นอันตราย ว่าเป๋นสิ่งตี้น่าฮัก น่าปู๋จา ใผจะมาบอกมาเตือนหยัง บ่ฟังทั้งนั้น บ่สามารถจะเอาชนะความหลงได้ โอ้ บ่ใจ้บ่ฮ้ายบ่ดี ความหลงนี่ คนตี้มีความผูกพันด้วยความหลง ก็เลยจัดเป๋นผู้ตี้น่าอินดูตี้สุด เพราะอยู่ในสภาพตี้ฮ้องว่ามดไต่ขอบด้งนะ มดไต่ขอบด้ง ไต่ขอบด้งวนอยู่หั้นน่ะ หาตางออกบ่ได้ เวียนวนอยู่หั้น บ่ฮู้จบฮู้สิ้น จีวิตมีความผูกพันกับสิ่งใดนักเกินไป บ่เกยหื้อกับความสุขกับผู้นั้นเลย ฮักนัก ห่วงนัก กุ้มนัก ตุ๊กข์นัก เกลียดนัก ฮ้อนนัก ไหม้นัก จะหันว่าล้วนแล้วแต่เป๋นบ่อเกิดแห่งความตุ๊กข์ทั้งนั้น เมื่ออย่างอี้เป๋นอย่างอี้แล้ว เฮาจะเยียะจาใด เฮาจะแป๋งใจ๋อย่างใด สายก๋าง สายก๋างคือจะไปผูกพันยึดมั่นถือมั่นกับสิ่งใดสิ่งนึ่งเกินไป ฮู้จักปล่อยวาง ฮักลูกฮักหลานก็หื้อมีขอบ พรหมวิหารธรรม เมตต๋า กรุณา มุทิตา อุเบกขา เมตต๋าก็มีต่อเขาแล้ว เลี้ยงดูตั้งเมื่อน้อยแล้ว บ่ใจ้ว่าบ่เมตต๋า กรุณาส่งเสริม ส่งฮ่ำส่งเฮียนจ๋น โอ้ เจ๊าแจ้งมา หามรุ่งหามค่ำ เข้าบ้านมาเดิ็กเดิ่งเกิ่งคืนก็ย้อนด้วยกรุณาลูกนั่นน่ะ ใค่ได้รถก็ผ่อนรถหื้อ ผ่อนรถหื้อบ่ปอ ก้าน้ำมันก็หื้อแถม จ๋นไปเถิงปั๊ว กว่าจะเฮียนจบ เฮียนจบก็ไปเซาะงานหื้อ ปะปี้ปะน้องเปื้อนฝูงตี้ไหนฝากเข้าทำงานโด แต่ถ้าเขาบ่ได้ดังใจ๋ เฮาก็จะต้องมีใจ๋ตี้ป่อยวาง มันตึงหมอกเอี้ย เอี้ย จะว่าเฮาบ่จ้วยนะ ป้อแม่ก็จ้วยเต๋มตี้ เหมือนตึงหมอกอั้นแล้ว แต่ถ้าเฮาเอาจ๋นเป๋นจ๋นต๋ายแล้ว เฮานั่นน่ะ จะมาเป๋นตุ๊กข์เป๋นด้องเป๋นผอม ลูกหลานเองก็เหมือนกั๋นเน่อ ถ้าฟังอยู่เนี่ย ป้อแม่เปิ้นทุ่มเททั้งชีวิตเนี่ย ถ้าลูกคนใดอยู่ในฮ่อมในฮอย อยู่ถ้อยฟังกำเนี่ย ป้อแม่ก็กิ๋นข้าวลำ ใค่หื้อป้อแม่ต๋ายย่องต๋ายหยอบ ก็ว่าหื้อป้อแม่ปิดต๋าต๋าย เวลาต๋ายมีความสงบ นอนต๋ายต๋าหลับ แต่ถ้าลูกประพฤติตั๋วบ่ดีนะ ก็ทำหื้อป้อแม่เป๋นตุ๊กข์ ถ้าเฮาบ่ฮู้จักป่อยวางเอง เฮาก็เป๋นหนตางแห่งความตุ๊กข์เนาะ บ่ใจ้เป๋นหนตางแห่งความสุข ยกตั๋วอย่าง เอาง่ายๆ บ่ต้องคนอะ อย่างเฮาเลี้ยงสัตว์ ขอโต้ษเนาะ บางคนนี่ชอบเลี้ยงสัตว์ เลี้ยงแมว เลี้ยงหมา โอ้ งาม ฮักขนาดเน่อ ผูกพันขนาดละ แต่ว่าอายุขัยของหมาของแมวนี่ อายุขัยของหมาแมวนี่ ก็บ่ยืนเต้าใดอะ อายุน้อยกว่าคน เฮาเลี้ยงหมาเลี้ยงแมวบ่เกิน 10 ปี๋ 5 ปี๋ เขาก็ต๋ายไปเหีย บางทีเจ้าของก็ผูกพันกับหมาแมวตั๋วนั้น หมาแมวต๋ายก็เศร้าสร้อยเนาะ ความฮักความปรารถนาดี ความปราณีเฮาตี้หื้อกับหมาแมวหมู่นั้น บ่ใจ้ว่าเป๋นสิ่งตี้บ่ควรหื้อ ก็ควรหื้อเนาะ แต่ก๋านผูกพัน ก๋านยึดติดนั้นน่ะ เป๋นเรื่องอันตราย มันต้องมีเหตุมีผล บ่อยากมีตุ๊กข์ก็จะไปยึดติด หรือว่าผูกพันกับสิ่งใดสิ่งนึ่งนักเกินไป ฮู้จักป่อยวาง ฮู้จักหาอิสรภาพหื้อกับตั๋วเก่า เฮาเถิงจะมีความสุขในตี้สุดนะ อันนี้ก็ฝากศรัทธาญาติโยมต้านสาธุชนตังหลาย เอา อู้เถิงตะกี้เรื่องความหลง ก็เอาเรื่องนกบินหลงตางเนี่ย เป๋นนิทานเซนเนาะ คงจะจับเวลาปอดี ตี้